เพชรพารวย สวัสดีเอฟซีสู่ผู้สู่คนครับผม ก็สิโทรเอาแนวทางลาวพัฒนาของเซียนผาสุข วันพุธที่ 26 มีนา 2568 มาเบิ่งผลมื้อวันจันทร์กันก่อนเนาะพี่น้อง วันจันทร์ลาวพัฒนาบนมันออก 459 ล่างก็คือ 48 เนาะพี่น้องเนาะ ล่าง 48 เด้อพี่น้องเด้อ ของเซียนผาสุขนี่บ่เข้าเด้อพี่น้องเด้อ พี่มาอยู่เลขสามตัวพี่ 8448 พี่ เห็นบ่พี่น้อง เห็นบ่ 448 84 พี่ 482 พี่ ให้ว่าบ่เข้าเนาะพี่น้องเนาะ บ่เข้า หลุด นี่เห็นบ่ เลขวินนั่น เลขวินหกตัว มีแต่สี่ตัวเดียว เห็นบ่พี่น้อง เลขวินหกตัว มีสี่ตัวเดียว บ่เข้าเนาะพี่น้องเนาะ วันพุธ 26 มีนา 68 ลาว เซียนผาสุข เดี๋ยวเด้อพี่น้องเด้อ แล้วครับ สวัสดีครับ คุณพ่อครับ ครับ สวัสดีครับ ว่าสิมาตามสาวลาวครับผม พอดี พอดีสนะ ผมเฮ็ดไว้แล้ว พอดีคุณพ่อ ผมไล่กลับไปกลับมานี่ ว่างานประกับขึ้นแต้มลงแต้มไปเนาะคุณพ่อเนาะ ครับ เออ มันจับบ่ถืกก็เอาใหม่เนาะคุณพ่อ อันคุณพ่ออันสิเอาเดี๋ยวนี้รถบ่นี่ เอาเดี๋ยวนี้ละครับ เพราะว่าว่างแล้ว มาจากสว่างมื้อนึงนี่ โอ้ บ่ อันพาคุณแม่ไปหาหมอบ่ ครับ อ๋อ อันเอากะเริ่มแล้วบ่คุณพ่อนี่ เริ่มแล้วเด้ครับ คุณพ่ออัดเสียงแล้วบ่นี่ ครับ ลุยแล้วเด้ โอ้ บ่ เอาซะนะ อันกะสิจังซี่เด้อคุณพ่อเด้อ กะสิสี่ตัวคือเก่าเด้อคุณพ่อ กะยังใส่สูตรเดิมอยู่ ครับ เออ ยังใส่สูตรเดิมอยู่ เดี๋ยวนะ เอาใส่ละเอียดเลย เอา ยังเป็นหัวงงแต่ได้สั่นนะ เปล่า ก็มีอัน เอาจังซี่เด้อคุณพ่อเด้อ มีเลขศูนย์อื่นก่อนคุณพ่อ ตัวแรกเลขศูนย์ ครับ เออ ตัวที่สอง เลขสองคุณพ่อ เป็นเลขอ้ายเลขน้องนำกันละ 0234 นะ เลขสี่ตัวนี่คุณพ่อ ครับ เออ บาดนี้ก็ตัวมันซ่อนอยู่กะนั่นละ 5 กะคู่กับ 0 เด้อ 2 คู่กับ 7 8 คู่กับ 3 9 คู่กับ 4 เลขซ่อนอยู่ก็จะมี 5 มี 7 มี 8 มี 9 มันซ่อนอยู่นำเลขสี่ตัวนี่ล่ะ สี่ตัวนี่มันมีตัวตนให้เห็น แต่ว่าอีกสี่ตัวหนึ่งมันซ่อนอยู่ในนี่ มันบ่มีตัวตน แต่ว่าถ้าศูนย์บ่มา ห้าสิมาจังซี่นะคุณพ่อ ครับ มันเป็นโลกซ้อนกันเนาะ บัดนี้ผมสิจับ คุณพ่อก็สิวินกันในนี่นะเด้อคุณพ่อเด้อ ครับ เลขก็มีเรื่องกลับนำพร้อมมันละ อันมี 02 คุณพ่อ 2 แล้วก็ 03 คุณพ่อ 03 แล้วก็ 04 คุณพ่อ ครับ 04 23 คุณพ่อ แล้วก็ 24 แล้วก็ 34 คุณพ่อ อันทั้งเบิดทั้งมวลก็หกตัวนี่แหละคุณพ่อ ที่ผมมักแน่เดี๋ยวนี้ก็คือนี่ล่ะ 34 กับ 23 คุณพ่อ ครับ เออ คันสิจับผีออกไปเนาะ คือจังสี่ คือจัง 2 จังสี่เนาะ 02 จังสี่เนาะ ถ้าสมมุติว่าบ่มัก 02 อะเนาะ มัก 52 สิก็อยู่ในนี่ล่ะ 5 กับ 0 มันตัวเดียวกัน ถ้าสมมุติว่า โอ้ บ่มักเว้ย 02 นี่ เออ มัก อันอื่นพู้นแหล้ว มัก 7 มันก็มีอยู่ในนี่ล่ะ อยู่นำ 2 นี่ล่ะเด้อคุณพ่อเด้อ 7 เด้อ ครับ 4 คือกัน 4 นี่ก็มี 29 นี่ก็ ถ้าบ่มัก 4 แล้วเนาะ คันมัก 9 จังซี่ก็เป็น 29 ได้จังซี่เด้อคุณพ่อเด้อ ครับ คือมันซ้อนอยู่นำกันนี่ล่ะ ทั้งหมดทั้งมวลมันมีอยู่หกตัว บัดนี้ผมสิเอาตัวกันจักตัวเนี่ยเนาะคุณพ่อเนาะ ครับ เอา 39 เด้อคุณพ่อเด้อ 39 เพราะว่าหาลางเทื่อ 4 มันบ่มา มันให้ 9 มา มันสิออกได้ 3 นะ ผมคำนวณวิเคราะห์ไปจังซั่นว่า แต่ว่าถ้าคุณพ่อคุณแม่เพิ่นบ่มักนำ เพิ่นก็ให้เพิ่นประกบเอาใหม่เด้อคุณพ่อเด้อ ครับ เพิ่นประกบสับเอาใหม่โลด แต่ว่าก็อันสี่ตัวที่ผมให้ไปก็ บางครั้งก็ใช่ว่ามันจะออกเบิดซุตัวเด้คุณพ่อ ถ้ามันหนีออกไปนั่น มันสิบ่กอดคอกันนี่ มันสิออกตัวแทนนี่ล่ะ มาสับกันอยู่ในนี่ อาจจะเป็น 28 82 ก็ได้ หรือว่าอาจจะเป็น 74 73 หรือ 90 หยังก็ได้จังซี่นะคุณพ่อ ครับ ถ้ามันบ่กอดคอกัน ถ้ามันกอดคอกันสิเป็นนี่ล่ะ ที่ผมจับให้หกตัวนี่เด้อคุณพ่อเด้อ อันเลขสามตัวนะครับ ราคาเอฟซีเพิ่นซ้อยนะครับ อันคันเอฟซีเพิ่นซ้อยมันเข้า 48 84 อยู่ครับ เลขสามตัวนี่แหม เอาอยู่ แต่ว่าหังบ่ตรงให้เนาะคุณพ่อเนาะ มันบ่ตรง มันบ่ตรงกับยาบัดคาเอฟซีเพิ่นมัก เพิ่นสิซ้อยเอานะ เอาจังซี่คุณพ่อ เลขสามตัวนี่ อันว่างหั้นผม 23 เนาะ ผมวงกลม 23 กับ 34 เนาะคุณพ่อเนาะ ครับ เอา 023 คุณพ่อ 023 บาดนี้ก็ 934 คุณพ่อ เอาสองตัวนี่ล่ะ ครับ เก้า สองตัวนี่ล่ะ ก็คันวงกลมก็วงกลมสองตัว ทั้งสองตัวนี่ล่ะ มักๆ ไปจังซี่ ครับ นะ อันความเพียรมันก็คือตามตำราสูตรเก่าที่ผ่านๆ มานั่นล่ะ คือเมื่อกี้นี่เนาะ มันก็ให้ไปก็มันก็มีเลขสี่ตัวเนาะคุณพ่อ ไปเมื่อกี้ก็เป็นสี่ตัว เบิ่งเด้อ ผมสิไล่เบิ่งจักหน่อยๆ มันมี 0 มี 3 มี 4 มี 7 เนาะ ผมให้ไปเมื่อกี้นี่ เลขผัดออกมาผัดออกเป็น 8 4 5 9 นั่น 4 มันยังอยู่ บัดนี้ 8 มันจะใส่ 8 มันมานำกันกับ 3 นี่นะคุณพ่อ มัน ครับ 3 มันบ่มา บัดนี้ 8 มันนำกับ 3 บัดนี้ 9 มันได้ใส่สนาม เอา 9 มันก็กับ 4 นี่แหละ มันกอดคอกัน มันหลุดไปคือ 0 นั่นนี่นะ 0 หลุดก็จริง แต่ว่า 5 มันก็ยังอยู่นำ 0 จังซี่นะคุณพ่อ คือมันถ้าเพี้ยนออกจากตัวหลักผมให้ไปนี่ มันสิเพี้ยนไปลักษณะนี้ล่ะ ตามคล้ายๆ กับสูตรเก่านั่นแหละเด้อคุณพ่อเด้อ ครับ ก็ทั้งเบิดทั้งมวลมีเท่านี้นี่คุณพ่อเอ้ย จังใดก็ขอให้คุณพ่อคุณแม่เอฟซีผู้เข้ามาเบิ่งก็พิจารณาเบิ่งเจือๆ แล้วก็ไล่ๆ เบิ่งวิเคราะห์ตามมันคลิปเก่าหั่นล่ะ มันมีอยู่ดอกคุณพ่อ มันบ่ได้เอาออกดอก ผมอธิบายให้ฟังอยู่ ถ้าเข้าใจในสูตรผมอาจจะจับถืก เพราะว่าผมก็จับบ่ถืกคือกัน นี่เพราะว่าอันสูตรมันแนวทางมันก็มาพอเฮ็ดให้เฮามีตัวเล็งนั่นนะคุณพ่อ ว่าจับนี่จับตัวใดแท้ ผมก็บ่สามารถที่สิรู้ได้ ให้คุณพ่อคุณแม่เพิ่นพิจารณาเบิ่ง ถ้าชอบเลขวิ่งอยู่ก็จั่งจับเบิ่งเด้อคุณพ่อคุณแม่เอ้ย ขอให้โชคดีสู่ผู้สู่คนในวันที่ 26 มีนาคม 2568 นี่ล่ะ ขอให้โชคดีครับ สวัสดีครับคุณพ่อครับ สวัสดีครับ โชคดีครับ ครับ สวัสดีครับผม เอาพี่น้องเฮาแคปหน้าจอได้ของพ่อเซียนผาสุก พ่อเพิ่นก็อธิบายให้ฟังเนาะพี่น้องเนาะ พี่น้องก็สิฟังพ่อเพิ่นเว้าเนาะพี่น้อง เอาตามนี้ครับผม ก็ขอให้พี่น้องเฮาโชคหมานสู่ผู้สู่คนรวยๆ เฮงๆ ปังๆ กันเด้อ เอาก็อย่าลืมฝากกดไลค์กดแชร์กดติดตาม สำหรับคลิปนี้สวัสดีครับผม